재채기 할 때 눈을 뜨고 있으면 눈이 빠진다. 재채기는 코의 점막이 자극을 받으면 일어나는 경련성 반사 운동이 때 우리는 무의적으로 눈을 감게 되는데요. 눈을 뜨고 있으면 뇌압으로 인해 눈이 빠진다는 속설이 있습니다. 사실일까요? 눈이 돌출되는 그레이브스 병을 앓고 있는 사람을 제외하고는 해당이 없다고 한다. 일부러 눈을 뜨고 재채기를 하려고 해도 힘들 뿐더러 뇌의 명령을 받은 반사적인 행동이기 때문에 빠질 일은 절대 없다고 합니다. 그렇다고 궁금해서 눈을 강제로 잡고 재채기를 시도한다면 안구의 혈관이 터질 수도 있기 때문에 시도하시면 안 됩니다. 지식 팝콘 구독, 좋아요.